ప్రియమైన అంజలికి మనసుని కాగితం మీద పరచడం అంటే ఎంత కష్టమో ఇప్పుడు తెలుస్తుంది. నేను పెళ్ళంటూ చేసుకుంటే మినిమం ఒక 50 మంది దగ్గర చుట్టాలన్న వాడినే చేసుకుంటాను. ఈ ఇంట్లో నా పోస్ట్ ఏంటి? నాన్న, నేను మావయ్యని అవుతాను. నేను అత్తేనవుతా. నేను బాబాయ్ అవుతాను. నేను పిన్నినవుతా. నేను నానమ్మనవుతానంమ్మా. అర్థమైందమ్మా, నువ్వు నాకు కోడలు అవుతావు. అందరూ ఒకేసారి మాట్లాడుతుంటే డబ్బాలో రాళ్ళేసినట్టు గోలగోలగా ఉంటుంది. ఆ గోలంటే నాకు ఇష్టం. ప్రేమలో పడితే హ్యాపీ, బ్రేకప్ అయితే సాడ్. నేనెప్పుడు ప్రేమలో పడలేదు. ప్రేమలో పడితే హ్యాపీ, బ్రేకప్ అయితే సాడ్. మరి నువ్వు దూరం అయితే ఏంటంజలి?